आपको एक हमारे स्टूडेंट रोशन से अवगत कराते हैं। वो हमारी एकेडमी के रहन सहन के बारे में और एडम के बारे में, साथ ही जो बाहर से आए हैं वो दूसरे एकेडमी के बारे में, उसमें और हमें डिफरेंट क्या है वो बताएगा। इसके साथ हम और फिर दूसरे स्टूडेंट से भी पूछेंगे ताकि आप लोगों तक इनका वीडियो पहुंच सके और आप उस चीज को ग्राउंड में आके चेक करें और आप देखें, विजिट करें। हाँ रोशन, आप बताओ यहाँ और एकेडमी में, वहाँ की एकेडमी में क्या अंतर है? जय हिंद साथियों, मेरा नाम है रोशन अली। पहले मैं लोहापुर या टू डिफेंस एकेडमी से आने से पहले दूसरे एकेडमी में था। तो जब मैं उस एकेडमी তখন অন্য একাডেমিতে ছিলাম, তো আমাদের ওয়েস্ট বেঙ্গলে যে নিয়ম চলে যে সার্টিফিকেট জমা নেয় এবং টাকার কিছু দাবি করে, সেই নিয়মেই ছিলাম। কিন্তু কোনো কারণবশত আমার সেই একাডেমি ভালো না লাগায় আমি যখন সেই একাডেমি ছেড়ে আসতে চাই, তখন তারা আমাকে কিছু টাকার দাবি করে। তারা আমাকে ছাড়ছিল না বা আমার যে ডকুমেন্টস জমা দেওয়া আছে অরিজিনাল, সেটা তারা দিচ্ছিল না। তো তারপরে আমাকে বাধ্য হয়ে তাদের কিছু টাকা দিয়ে আসতে হয়, তারপরে আমি সেখান থেকে আসতে পেরেছি। কিন্তু এখন আমি যেই লোহাপুর এয়ার টু ডিফেন্স একাডেমিতে থাকি, বর্তমানে এই একাডেমিতে একটা নিয়ম আছে যেটা পুরো ওয়েস্ট বেঙ্গল থেকে আলাদা, যে এখানে কোনো অরিজিনাল সার্টিফিকেট জমা নেওয়া হয় না এবং এখানে কোনো রকম টাকা পয়সার দাবি থাকে না, যেটা চাকরি পাওয়ার পর দাবি করে যে 2 লাখ, 2.5 লাখ, 5 লাখ। সেখানে সেরকম কোনো নিয়ম এখানে নেই।